สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังในช่องของเจ๊ตาพารวยค่ะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนามื้อนี้เป็นวันที่ 12 เนาะค่ะพี่น้อง ออกมื้อแลงค่ะ ออกมื้อแลง 2 ทุ่มครึ่ง เห็นอยู่นี่ลุงทรงค่ะ ประวัติของลุงทรงวันที่ 10 ของเพิ่นเข้าไปเนาะ 817 78 เข้าไปอยู่ค่ะ วิ่งรูดลุงทรง สองตัวมาหนึ่งตัว ก็ยังบ่ทันหลุดเด้อค่ะ ลุงทรง เอฟซีลุงทรงเป็นจั่งใด วันที่ 8 เพิ่นก็เข้าไป 26 เนาะค่ะ แบบบ่ได้กลับ ตัวเน้นตัวเจาะเลยเด้พี่น้อง 26 ของลุงทรงวันที่ 8 ที่ผ่านมาเนาะค่ะ เจ๊ตาให้เบิ่งประวัติสองงวดค่ะ ดูประวัติสองงวดเนาะ ของลุงทรงก็ถือว่าเดินดีอยู่ค่ะ เดินอยู่ของเพิ่นก็บ่หลุดเนาะ มาอยู่ เอฟซีเป็นจั่งใด มีไผตามไผได้ วิ่งรูดนำลุงทรงก็หมานอยู่เนาะพี่น้อง คันมีผู้ตามผู้ได้ ดีใจนำค่ะ คันมีผู้ตามนำลุงทรงของเพิ่นเข้าไปอยู่ กราบขอบบุญขอบคุณลุงทรงค่ะ ที่ให้แนวทางมาวางทางช่องตลอดมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แนวทางของลุงทรงค่ะ วันที่ 12 มื้อแลงค่ะ มื้อแลงมาตามต่อไปใหม่กับลุงทรง ยังบ่ทันได้ตามกะมาค่ะ มามื้อแลง ไปนำกันกับลุงทรง ลาวพัฒนาเนาะค่ะ วิ่งรูดลุงทรงให้มา 1 กับ 7 ค่ะ สองตัวหกหาง 10 16 17 37 76 87 ค่ะ เบิ้ล 11 กับ 77 สามตัวสามหางค่ะ 617 676 687 วิ่งรูดลุงทรงเด่นท่อกันค่ะ เพิ่นเน้นให้เด่นให้ท่อกัน 1 กับ 7 วงกลมให้ถึงสองตัวค่ะ สองตัวนี่เน้นให้สี่หางเด้อค่ะ มีหกหางเนาะ เพิ่นเน้นให้ 16 17 76 87 ค่ะ สามตัวเน้นถึงสามหางค่ะพี่น้อง 617 676 687 แนวทางลุงทรง เอาแคปหน้าจอค่ะพี่น้อง ตามต่อมื้อแลง 2 ทุ่มครึ่งเนาะ เอฟซีลุงทรงก็หลายอยู่ค่ะ หลายอยู่ ล้นหลามอยู่ของลุงทรง แนวทางเพิ่นเนาะ กราบขอบบุญขอบคุณลุงทรงหลายๆ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับลุงทรง แคปหน้าจอเนาะค่ะ คลิปนี้จะมีอยู่สี่เซียนดังเด้อค่ะ มีอยู่สี่เซียนดัง ลุงทรง ไทยมักหวย ลับสายด่วนกับ อ.น้อยนำโชคค่ะ จะมีอยู่สี่เซียนดัง ถ้าชอบของผู้ใดที่เจ๊ตาอ่านชื่อไปแล้วเนาะ สี่เซียนพี่น้อง ลับสายด่วน ไทยมักหวย อ.น้อยนำโชค แล้วก็ลุงทรงค่ะ สี่เซียนในคลิปนี้ค่ะพี่น้อง ชอบของผู้ใดรอแคปหน้าจอ รับชมรับฟังไปนำกัน พิจารณาไปนำกันเนาะพี่น้องเนาะ เอาไปลุ้นมื้อแลง แนวทางใหม่เพิ่นมาแล้วเนาะค่ะ ลุ้นมื้อแลง แคปหน้าจอของลุงทรงแล้วมาไปต่อค่ะ ไปต่อเป็นของไผ 2 ทุ่มครึ่งค่ะพี่น้อง แลงลาวพัฒนา ไทยมักหวยค่ะ ไทยมักหวย 817 เข้าไปอยู่ค่ะ วิ่งรูด 7 บน 7 ล่าง วิ่งรูดมีไผตามเพิ่นบ่น้อ ไทยมักหวย เอฟซีเป็นจั่งใด 817 ค่ะ สามตัวบน สองตัว 78 ล่าง เพิ่นเข้าไปวิ่งรูดเนาะค่ะ 7 7 บน 7 ล่างค่ะ วันที่ 10 ที่ผ่านมา ไทยมักหวย ถ้าชอบก็พิจารณาไว้แคปหน้าจอเด้อค่ะ เอฟซี ไทยมักหวยเข้าไป นี่ก็วันที่ 8 เนาะพี่น้อง สองงวด สองงวดเพิ่นก็ยังบ่ทันหลุด แต่สายวิ่งสายรูดเนาะ โอ้ย นิ้วมือเจ๊ตาเป็นเลอะๆ หมึกแหมพี่น้อง ขออภัยหลายๆ เอฟซีเห็นว่า เอ้า คือเปื้อน คือดำแท้ นิ้วมือเจ๊ตาจะว่า เติมหมึกแล้วมันเหี่ยใส่ เลอะใส่ไปจับ ก็เลยเลอะพี่น้อง ไทยมักหวยค่ะ มาตามต่อ ตามต่อ ไทยมักหวยวันที่ 12 กราบขอบบุญขอบคุณไทยมักหวยค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เอาวิ่งรูดค่ะ 5 1 ไทยมักหวย สองตัวสี่หาง 58 59 14 15 เบิ้ล 55 กับ 11 ค่ะ สามตัวสามหาง 514 158 959 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 5 กับ 1 สองตัว 58 กับ 14 ค่ะ เพิ่นเน้นสองหาง สามตัวเน้นหางเดียวค่ะ 158 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับไทยมักหวยมื้อแลง 2 ทุ่มครึ่งเนาะ 2 ทุ่มครึ่ง แคปหน้าจอแล้วมาไปต่อเป็นของไผ ไปต่อค่ะ รับสายด่วน เอฟซีพิจารณารับสายด่วนค่ะ ว่าจังใด มีไผได้ไผตามบ่ รับสายด่วนของเพิ่น 817 ค่ะ 78 ของเพิ่นก็ยังบ่ทันหลุดดอกเนาะพี่น้อง เอาไปเบิ่งให้เจ๊ตาเบิ่งสองงวด บ่ทันได้เบิ่งประวัติว่าบ่หลุดบ่เจ๊ตา บ่หลุดวันที่ 10 หลุดไปวันที่ 8 ค่ะ ชัดเจนสองงวด เจ๊ตาให้เบิ่งประวัติเพิ่น เข้าไป 8 บน 8 ล่างอยู่เนาะค่ะ สายวิ่งสายรูดค่ะ วิ่งรูด สองตัวมาตัวหนึ่งก็รู้แล้วเจ๊ตา ว่าติ โอ้ ถืกใจ ถืกใจเจ๊ตา เอฟซีคอมเมนต์มา ตัวเดียวก็รู้แล้วเจ๊ตา ขอให้เข้าเถาะ ว่าติ กราบขอบคุณหลายๆ เด้อค่ะ สำหรับกำลังใจเนาะ มาตัวเดียวเพิ่นก็ว่าดีอยู่ว่าซั่น แนวทางเนาะค่ะ แนวทาง เป็นเรื่องธรรมดาเนาะ กราบขอบบุญขอบคุณเอฟซีที่คอมเมนต์มาเป็นกำลังใจให้เจ๊ตา รับสายด่วนค่ะ มาไปต่อกัน 6 กับ 3 สองตัวสี่หางค่ะ 67 68 31 30 เบิ้ลค่ะ 66 กับ 33 สามตัวสองหางค่ะ 630 368 วิ่งรูดค่ะ เด่น 6 รอง 3 เน้น 68 กับ 30 ค่ะ สองหางเด้อค่ะ รับสายด่วนเพิ่นเน้นให้สองหาง วงกลมให้ สามตัวหางเดียวค่ะ 630 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นเนาะ รับสายด่วนแล้วก็ไปต่อค่ะ เพื่อบ่เป็นการเสียเวลาของเอฟซีเนาะพี่น้อง คนเฮาก็มักบ่คือกันเนาะ บางคนเพิ่นก็มักไปไวๆ จักหน่อยเนาะ ไปให้ทันใจเพิ่นจักหน่อย บางคนเพิ่นก็มักช้าแหน่จักหน่อย คันบ่ถืกอกถืกใจหม่องใดก็กราบขอโทษขออภัยเนาะค่ะพี่น้อง รอเบิ่งอยู่อย่าเว้าดนหลาย ถ้าเพิ่นว่าเนาะ ติเพื่อก่อค่ะ น้อมรับทุกคำติชมเนาะพี่น้อง ติชมเข้ามาได้เนาะ เจ๊ตา เอาที่สบายใจเนาะพี่น้อง อ.น้อยนำโชค 817 ค่ะ 78 เป็นจังใด สายวิ่งสายรูด อ.น้อยนำโชค เข้าไป 7 ค่ะ 7 บน 7 ล่าง เบิ่งสองงวดค่ะ หลุดไปวันที่ 8 สองงวด เจ๊ตาให้เบิ่งประวัติเพิ่น อ.น้อยนำโชค มื้อวันที่ 12 เป็นมื้อนี้วันศุกร์ค่ะ มาไปใหม่ไปต่อค่ะพี่น้อง จับคู่ไม่เดินไม่เข้าเนาะ ขอโทษขออภัยเอฟซี ฝากขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง วิ่งรูดค่ะ วิ่งรูด อ.น้อยนำโชคของเพิ่น 6 กับ 4 สองตัวค่ะ สี่หาง 61 60 45 43 เบิ้ลค่ะ 66 44 สามตัว สามตัวสองหาง 645 460 วิ่งรูดเด่นท่อกันค่ะ 6 กับ 4 อ.น้อยนำโชค สองตัวเน้นสองหาง 60 กับ 45 ค่ะ สามตัวเน้นหางเดียว 460 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นเนาะ อ.น้อยนำโชค เป็นมื้อแลงค่ะ วันที่ 12 มื้อใหม่แล้วเป็นวันศุกร์สุดสัปดาห์เนาะค่ะ เอฟซี อ.น้อยนำโชคก็แคปหน้าจอไว้พิจารณาค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ เป็นเพียงแนวทางค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงค่ะ 2 ทุ่มครึ่ง มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ